వెల్కమ్ టు వీకేస్ టైమ్ ట్రావెలింగ్ వరల్డ్. మనం ఇప్పుడు త్రేతాయుగంలో ఉన్నాం. హనుమాన్ జీ హిస్టరీ విట్నెస్ చేయబోతున్నాం. మీరు చూస్తున్న ఈ ఫారెస్ట్ ఇది నార్మల్ వరల్డ్ కాదు. చూసారా ఈ డార్క్ గ్లోయింగ్ ట్రీస్, ఈ బటర్ఫ్లైస్, ఎవ్రీథింగ్ ఇస్ గ్లోయింగ్. లెట్స్ ఎక్స్ప్లోర్ టుగెదర్. గైస్ చూడండి, మాతా అంజనా దేవి శివలింగం కి ఘోర తపస్సు చేస్తుంది హనుమాన్ జీ కోసం. ఓం నమః శివాయ, ఓం నమః శివాయ. గైస్ వాయుదేవుడు మాతా అంజనా దేవి చేసిన ఘోర తపస్సుకి ప్రసన్నుడయ్యాడు. శివాయ. అంజనా, నీ భక్తికి ప్రత్యేక ప్రసాదం ఇది. ప్రభు, ఈ మహాప్రసాదం ద్వారానే మహాశక్తి అవతారంకి నువ్వు జన్మనిస్తావు. ప్రభు, ఈ ప్రసాదంతో ఆ మహాశివుడే నా గర్భంలో మహాశక్తి రూపంగా అవతరించినట్టు ఉంది. అంజనా, నీ భక్తికి ప్రత్యేక ప్రసాదం ఇది. ఈ బాలుడు ఒక కార్యానికై పుట్టాడు, మహాయోధుడు అవుతాడు. ఈ బాలుడికి శక్తి, రక్ష మరియు మహిమ ఇస్తున్నాను. ఇది ఆ రావణసురుడి అంతనికి మొదటి అడుగు. రెండవది